반갑습니다, 여러분들. 오늘 2월 22일 일요일이고요. 드디어 산학금을 다 채웠습니다. 오늘부터 저는 개인 택시입니다. 하하. 충성 세하. 8시입니다. 어제 너무 콜이 없어가지고 힘들었어요. 네, 그래가지고 아침에 안 일어나던데요. 알람이 막 울렸는데 안 일어나. 조금 늦었네요. 오늘은 지상에 차를 대놨습니다. 1분 1초라도 빨리 콜을 받기 위해. 1분 1초니까 1분 1초니까 오늘 일요일이라서 개인적으로 제 생각인데 일요일날 콜이 별로 없어요. 서울에서 낮에 근무할 때는 콜이 있었거든요. 근데 인천은 진짜 콜이 없대요. 다들 일요일엔 뭘 안 하시나 봐. 자, 오늘도 힘들지만 산뜻한 기분으로 미치겠다 진짜. 오늘부터는 개인 택시 형님들이랑 정말로 똑같아졌어요. 산학금 다 채웠기 때문에. 지난번엔 제가 착각을 해가지고 실언 아닌 실언을 했죠. 자, 심플리 디카페인. 저는 이거 디카페인인지 모르고 샀거든요. 향이, 커피 향이 확 나가지고 당연히 이게 카페인이 있는 줄 알았는데 뭐 카페인을 빼는 그런 별도의 기술이 있나 보죠. 카페인이 없더라고. 그냥 와이프가 얘기해줘서 알았어요. 요거는 청소하고 고집 딸내미한테 받은 빚. 자, 콜 안 올리니? 콜 수신 없어. 없어. 오늘 저는 아침부터 굳은 결심을 했습니다. 청라 쪽으로 가서, 청라에서 공항 넘어가시는 분은 안 계실 것 같긴 한데 여차하면 저 오늘 영종도 들어가겠습니다. 출발할까요? 말까요? 어제 겨우 30 찍었네. 오늘 목표는 20만 원입니다. 개인 택시 형님들이랑 똑같이 20이지요. 청라 왔습니다. 청라. 9시 18분이고요. 24,500원. 주안. 아침부터 기가 엄청 빨렸어요. 주안에서 여기 청라 따님 댁 오시는데 따님이 부르신 것 같아. 자꾸 유턴이 안 되는데 유턴해서 가자는 거야. 고속도로 탈 동네가 아니거든요. 계속 고속도로를 타야 된대. 그래서 유턴 안 되는 데를 딱딱 해가지고 유턴 되는 데를 딱 하는데 본인 따님은 유턴해서 갔다는 거야. 거의 불법 좌회전이거든요. 그러면서 또 내가 말을 말아야지 그러시면서 또 따님한테 전화해가지고 야 거기 유턴 되냐 안 되냐 또 따님이 아마 제가 듣기로는 본인도 알 거야. 거기 좌회전 안 되는 데인데 불법으로 한 거를. 거기 잘 모르겠는데 그러니까 또 우리 딸이 잘 모른다면서 또 와가지고 그냥 내비대로 가면 되거든요. 굳이 그거를 또 우회전 해가지고 1km 더 나오고 요금이 예상 요금이 12,000원 얼마였는데 16,000 얼마가 나왔어. 따님이랑 중간에 통화 안 했으면 제가 오해받아요. 어르신들을 안 태우려는 이유가 있습니다. 진짜 본인 고집이 그래 놓고 또 기사가 이렇게 말 몇 마디 하면은 네 고집이 세다고. 택시를 타지 마세요. 그러면은 본인 차 끌고 다니시면 되지 뭐하러 택시를 타요 그러면. 그렇잖아. 본인 아는 길이 무조건 옳다고 생각하지 마시라니까. 이게 어르신들이 예전에
이렇게 택시기사 막 돌아가고 막 그런 경험이 있을 거 아니에요. 연세가 있으시니까. 근데 요새 택시들이 그러지 않는다는 걸 잘 모르시는 것 같아. 몰라도 예의상. 아니, 운전수가 운전을 보고 이렇게 하는 건데, 본인이 다 보고 있잖아요. 근데 그거를 이쪽으로, 저쪽으로, 이쪽으로, 저쪽으로, 그것도 알죠? 미리 얘기 안 하고 꼭 다 떼가지고. 본인 잘 모르거든. 그럼 사고 난다고. 사고 나면 사고 책임 누가 지는 거야? 그럼 기사가 다 지는 거죠. 돈 몇백 원 더 받으려고 기사가 이렇게 막 돌아가겠어요? 아, 정말, 진짜. 손님은 내리면 끝이지만 기사는 그게 잔상이 오래 남아요. 저 같은 경우 한 2시간은 가요. 물론 이제 바쁘게 일하면은 생각이 안 나는데, 제발 좀 그러지 맙시다. 문화, 뭐, K 문화 어쩌고 저쩌고 한다며! 왜 이렇게 후진국이야? 택시 그거 타가지고, 아니 무슨, 그 뭐야. 두쫑쿤지 두바이 쫀득쿠키인지 뭐 그거는 뭐 한 알에 막 8,000원 16,000원 주고 사 먹으면서 그 택시비 그거 1, 200원 그거 기사가 삥땅 칠까봐 그 아유 눈이 벌게 가지고 아유 볼상사나워. 저희가 이건 오해하지 말고 들으세요. 부유한 동네에서도 손님을 태우고 아닌 동네에서도 태우잖아요. 선입견이 생길 수밖에 없어요. 부유한 동네는 아무 말씀이 없어요. 트러블도 없고 심지어 술을 취하셔도 그런 경우가 없어요. 맨정신에 이래버리니까 진짜 돌아버리겠다니까. 아, 신세 한탄이었습니다. 오늘 조졌다. 와, 저 오늘 그날인 것 같습니다. 아침부터 기빨리고 지금 우버 간만에 떠가지고 그 아까 성남역에서 넘어왔거든요. 고가 타고. 딱 꺾으면은 손님 있어야 되는데 취소해버리네. 어이가 없네. 진짜. 너무 스트레스 받는데. 어? 우버도 진짜 진짜 타주기 싫다 진짜 이러면은. 다 왔는데 취소하는 건 뭐야? 미리 취소를 하던가. 진짜. 힘의 추천 번호로 안내를 시작합니다. 빡치네요. 60m 남겨놓고 취소하는 이런 어이가 없네 진짜. 여기 또 어떻게 나갑니까 여기. 콜을 수락하였습니다. 오! 오히려 좋아. 잠시 후 목적지가 있습니다. 오히려 좋아. 지금 취소되고 인천국제공항 떴어요. 오히려 좋아. 와, 근데 여기 어떻게 나가냐. 와, 진짜 여기 서구 여기 뒤쪽 여기 진짜 보여드리고 싶습니다 진짜. 마음을 다스리겠습니다. 잠시 후 우회전입니다. 이어서 나무 아미타불 목적지가 있습니다. 관세음보살 경로를 다시 탐색합니다. 관세음보살 나무 아미타불 관세음보살. 잠시 후 우회전입니다. 인천국제공항 왔고요. 저분이 날 살렸다 진짜. 너무 기분이 안 좋았어요 아침에. 경로 안내를 시작합니다. 주정차 단속 걸릴까봐 빨리 튀는 겁쟁입니다. 난 겁쟁이랍니다. 잠시 후 요즘에 뭐지?
그 무슨 그 쇼핑 사이트 광고 너무 웃기던데. 그 H.O.T 섭외해가지고, 야, 그 대단한 그 연예인 분들을 어떻게 섭외했는지 궁금한데, 진짜 너무 웃기던데. 그거 한번 찾아보세요. 그 지마켓인가? 지마켓 광고인가? 그게? 되게 웃기던데. 보여줄게 완전히 달라진 나. 그 노래도 막 이렇게 리메이크 해가지고 막 엄청 서른도 님도 나오고 또 누구였더라? 뭐 김경호 님도 나오고 자우림 김유나 님도 나오고. 야 진짜. 그리고 어찌합니까 그분 성함 까먹어 버렸네 형님. 아무튼 그분도 나오고. 야 진짜 쟁쟁한 가수 다 섭외해가지고, 야, 그 진짜 기발하게 광고 잘 찍었더라고요. 올해 광고 대상감이다, 진짜. 어찌합니까? 저는 나가야죠. 저는 저의 꿀통으로 나가도록 하겠습니다. 20km 나가야 되네. 먹을 것도 안 사왔는데. 가보도록 할게요. 50km 신호 위반 과속 단속 제가 이럴 줄 알았어요. 70km 구간 단속 영종도에서 300m 공항 또 받아버렸죠? 잠시 후 지하차도 오른쪽 형님들, 영종도에서 영업하시던 형님들, 잠시 후 죄송합니다. 너무 좋아. 이제 딱 내려서 트렁크 턱 해드리려고 했는데, 기사님 내리지 마세요. 질적으로 다르지 않습니까, 형님들? 사람을 질로 평가하는 건 좀 그런가? 다른 걸 어떻게 해? 좀 교양 있게 합시다. 좀 우리 다 대한민국 사람들 이제 다 먹을 만큼 먹고 살잖아요. 이렇게 응? 그건 아니지. 안 그래? 교양민국, 응? 그럼 다시 꿀벌짓 하러 날아가 보도록 하겠습니다. 82,300원 3시간 27분 11시 31분. 야, 그거밖에 못했어? 인천에서 높은 겁니다. 여기 옛날 영상 꼭 보고 오세요. 오늘 처음 보시는 분들 엄청 높은 거예요. 근데 영종도가 다 좋은데 빈 차로 나가는 거리가 진짜 상당합니다. 한 20km. 1공항 같은 경우에도 한 17, 18km. 그래도 뭐 운전하기 편하잖아. 진상 없고 편하잖아. 그것만 해도 어딥니까? 일로 가주세요. 절로 가주세요. 좌회전해주세요. 여기서 우회전하셔야 되는데 왜 일로 왔어요? 바이야. 우버 타고 이공항 왔습니다. 잠시 후 과속 방지턱이 있습니다. 12시 55분이고요. 근무한 지 4시간 51분 지났어요. 수익금 11만 3천원. 멋있습니다. 이게 영종도 아이가. 얼른 또 딜리버리 하러 갈게요. 인천 형님들 얘기 좀 해주십시오. 제가 진짜 궁금해서 여쭤봅니다. 오늘 연휴 끝이잖아요. 근데 오늘 왜 이렇게 여객터미널 가시는 분이 왜 이렇게 많아요? 이상하네. 제 동서는 1km 문남지구 방면 지하차도 옆길 지난주 토요일부터 이번 주 일요일까지 쉰다고 그랬거든요. 이거 상식적으로 그렇잖아요. 연휴 때 여행을 가고 이제 내일부터는 일반이 아닌가? 어떻게 이렇게 되는 거지? 별개의 문제인가? 어쨌든 태울게요.
오면서 생각해 봤는데, 제가 몰랐던 비밀이 있었을 수도 있겠다. 형님들, 일요일 날은 원래 영종도에서 공항 가시는 분들이 많았던 거 아닐까요? 아닌가? 제가 일요일은 근무를 많이 안 했거든요. 그렇다 보니까 잘은 모르는데, 아마도 그런 게 아닐까. 안 그러고는 이게 이해가 잘 안 되거든요, 제 머리로는. 아시는 분 댓글 좀 부탁드립니다. 아니면은 원래 많은데 저 혼자 이때까지 모르고 그냥 있었던 거일 수도 있고. 시작합니다. 희한해. 오늘 연휴 마지막 날인데 해외를 많이 나간다, 국내를 나간다, 아니면은 뭐 제주도를 간다. 다녀봤어야 알지. 자, 이번에는 공항은 아니고 공항 철도. 자, 3시 9분이고요 7시간 6분 일했습니다. 수익금은 149,800원. 아우, 훌륭하다. 야, 여기 공항철도 형님들 1분, 2분, 3분, 4분, 5분, 6분 서 계신, 다 개인님. 새로운 경로로 안내합니다. 개인 형님들 진짜 법인 초짜 물러갑니다. 중샹. 3시 33분이고요 156,400원 했습니다. 계속 영종도에 있고 싶은데 방금 콜이 들어왔는데 고향이 들어와 봤네요. 고향. 다시 올 고향. 아, 오늘 영상 보신 분들 진짜 좋은 거 알아가시는 겁니다. 뭔지 아시죠? 아유, 나만 할래. 4시 26분이고요 8시간 23분 근무했습니다. 20만 700원 됐어요. 문제는 여기가 일산입니다. 아, 우리 김기사 형님 뵙고 가고 싶은데 처지가 처지인지라 튀겠습니다, 형님. 뒤쪽으로 튀면 되나? 바로 그죠? 아, 그래도 한 30분은 걸리네. 출발하겠습니다. 또 뭐야? 인천 형님이네. 86 형님. 어우, 서구로 가겠습니다. 연수로 왔습니다. 연수. 일산에서 따닥 맞아서 연수로 왔고요 23만 5,400원. 이야, 9시간 반. 지금 시각은 5시 32분. 아, 오면서 고민거리가 좀 생겼습니다. 이 문의가 갑자기 막 들어와가지고 뭐가 뭔지는 모르겠는데 진로 고민이 되네요, 갑자기. 아, 여기 잠깐 내려서 담배 한 대 피겠습니다. 아, 오늘 쉬지를 못했어요. 정보 수집 구간입니다.
예약 안내 문자 드렸고 다시 업무 시작합니다. 5시 49분입니다. 65,000원만 더 하면 집에 갈 수 있는데 오늘 제가 몰랐던 사실 제가 생생히 보여드렸습니다. 형님들 이미 알고 계시겠지만 그곳에 가셔요. 자, 여기 지금 연수인데 저기 시청역 쪽으로 해가지고 한번 쭉쭉 나가보도록 하겠습니다. 연수 분들은 돌아오셨을려나 모르겠습니다. 나가버린 제정신도 돌아오지 않았습니다. 아유 떠들다가 우버콜을 못 잡았네. 우버야 미안해. 부평 온 김에 대왕김밥 딱 살라고 딱 차를 딱 댔는데 콜이 딱 들어와가. 오늘 밥 먹기 글렀다. 근데 오늘 날씨가 엄청 춥네요. 바람이 엄청 부네. 여기 앞에 GS에서 픽업하도록 하겠습니다. 아니, 차가 이렇게 오는데 그걸 자꾸 앞에다가 잠깐 섰다 가지. 이거 참 성격 이상하시네 진짜. 물론 사람이 우선이죠. 우선인데 죄송합니다. 단타바리 모셔다 드렸고 다시 대왕김밥 쪽으로 가보겠습니다. 배가 너무 고픕니다 형님들. 지금 262,700원 할 동안 하나도 못 먹었습니다. 근데 우리 마누라 카드가 어디 갔냐. 챙겨왔는데 왜 안 보이냐. 마누라 카드 없으면 저 밥을 못 먹거든요. 여기 있네. 가려고 딱 유턴을 딱 했는데 바로 또 콜이 들어왔네. 어머, 오늘 김밥은 조졌다 형님들. 안산시. 이거 뭐 웃어야 돼요 말아야 돼요? 어질어질해. 7시 53분입니다 수익금 295,300원. 근무한 지 11시간 49분 지났어요. 부평에서 대왕김밥 사 먹으려다가 안산으로 와버렸네. 저기 건너편에 뭐 닭꼬치 이런 걸 파시는데 사야 되나? 배가 너무 고프네. 야, 건너편에 엄마 솜씨 반찬이라는 반찬 가게가 있거든요. 반찬만 뜯어 먹을까? 요새는 반찬도 비싸. 터무니없이 비싸다 이게 아니라 생각보다 가격이 높다 이 뜻이에요. 또 오해하지 마세요. 자, 여기가 아까 오다 보니까 단원구인 것 같았거든요. 안산시 단원구인데 안산시 단원구에서 학플이 어딘가. 안산 그 고대역인가 뭐 아무튼 거기가 그때 하플이었던 것 같은데 예전에 보니까 덕고 시흥 아니다 저 어디야 서울의포구 쪽으로 나가도록 하겠습니다. 그래야 되겠죠? 시흥 지나가고 있는데요. 따당 맞았습니다. 따당. 시흥에서 서울의포구 바로 옆 동네죠. 뭐 옆 동네고 뭐 나발이고 주시면 아유 감사합니다 해야지. 아까 일산 고향 갔을 때도 따당으로
어딜 갔지? 남동구였나? 미추홀이었나? 갔었는데 녹화한 게 없어졌더라고요. 체크해보니까. 아까 그 킨텍스에서 갑자기 제가 킨텍스 지나가고 있는데 갑자기 코를 탁 터가지고 60km 손이 빡 터가지고. 과속 단속 구간입니다. 안 그랬으면 오늘 조졌어요. 월곤역 방면 아, 조진 건 아니었다. 네, 솔직히 영종도에서 꿀 많이 빨았습니다. 죄송합니다, 영종도 형님들. 300m 앞 월곤역 방면 오늘 좌회전입니다. 영종도 콜 좀 빨리 없어지지 않던가요? 죄송합니다. 단타 8시 44분 2월 22일 일요일 12시간 41분 만에 30만 1,000원 기적이네요. 네, 인천에서 이게 되네. 어제 16시간 걸렸죠. 무려 3시간 20분이나 앞당겨졌어요. 이게 따당의 힘이다. 이게 연속되는 콜의 힘이다. 제가 몸소 보여드리고 있습니다. 소래포구인데 소래포구 민심이 많이 안 좋아졌죠. 경로 안내를 시작합니다. 여기도 추억이 있는 데인데 지금은 사라져버린 옛 추억이요. 이런 노래 없어요. 자, 9시 3분이고요 30만 5,900원 딴따단따. 자, 이제 충전소로 갈 시간이 다가왔습니다. 지금 그래도 아직 한 100 정도는 달릴 수 있는데 내일 저희 와이프 생일이거든요. 경로 안내를 시작합니다. 그래서 내일은 조기 퇴근입니다. 사장한테 전화했어요. 아마 맨날 첫날 밖에 나와가지고 응? 애 얼굴도 안 보고 이러고 있는데 마누라 생일은 한번 그래도 시원하게 맛있는 거 그러라. 오늘 아침에 전화했는데 그러면 오늘 일요일인데 30 하고 내일은 20 하고 내일 쉬어? 아니야, 내일 20 하고 집단에는 까줬다 이거지. 그러니까 저녁 야근 시간을 없앤 거예요. 20 하라는 얘기는 보통 한 7시 정도 되면은 이제 20 되잖아요. 6시나 7시 정도 되면 그냥 일하고 가라. 아주 지독한 새끼야. 야, 신현수역 아까 왔었는데 또 왔네. 여기 형님 2분 서 계셨는데 1분 가셨네. 자, 저는 이제 가스 충전하러 이동해 보도록 하겠습니다. 인천이 형님 그거 아세요? 인천이 우리나라 시 중에 그러니까 광역시랑 특별시랑 해가지고 땅이 제일 커요. 땅 제일 넓은 데가 제가 알기로 경주시인 걸로 알고 있는데 1013인가? 뭐 아마 그랬던 것 같아. 엄청 커요 인천이. 아시죠? 여기 송도에서 저희 계양 가버리면 막 30km 나옵니다. 대구는 아마 제 기억에 성서 계명대학교에서 시집까지 가면은 아마 20km였던 것 같은데. 네, 뭐 대구는 또 뭐 또 다사도 있고 뭐 있긴 한데
뭔 소리 하다 이래야 됐냐. 배가 고프니까 애가 정신이 없습니다. 지금 기력을 다했어요. 너무 피곤해 보이지 않습니까? 내일 간만에 퇴근하고 와이프랑 밥을 먹도록 하겠습니다. 미깨고 에? 말이다. 미깨고 미깨고 에? 오늘 수익금 몇 개냐고. 60km 단속 구간입니다. 충전소 맞춰놓고 가고 있는데 연수로 다시 끌려왔고요. 지금 9시 32분이고 31만 3,700원 했습니다. 13시간 28분 운행했어요. 오늘 왜 그런지 모르겠는데 제가 옛날 생각이 이렇게 나네. 왜 그런지 모르겠네. 몸을 안 쉬어줘서 애가 이제 몸이 슬슬 좀 이상해지는 건가? 몸이 정신을 지배하는 건가요? 실제로 의학적으로 밝혀진 건데 실험을 통해서 사람이 죽을 때가 되면은 뭐 이렇게 좀 변하기도 하고 뭐 이런다고 하잖아요. 그게 사람이 딱 죽는 순간이 되면은 뇌에서 막 도파민 같은 그런 물질이 꽉 나오면서 막 어릴 때 남아있는 그런 잔상 기억들 있잖아요. 그것부터 해가지고 최근 것까지 쫙 지나간대요. 그래, 제가 오늘 왜 그런지 모르겠는데 계속 운전하면서 뭐 의식적으로 그런 건 아닌데 자꾸 옛날 생각이 나고 혹시 형님들 제가 먼저 갈 수도 있으니까 구독과 좋아요 좀 누릅시다. 유명한 말이 있잖아요. 오는 데는 순서 있어도 가는 데는 순서 없다고. 죽는 걸 두려워할 필요 없어요. 어차피 죽을 때 쫙 하면서 뇌가 이렇게 확 하면서 너무 행복하게 죽는데요, 사람이. 뭐 물론 이제 사고사나 이러면은 또 다른 얘기지만 뭐 그렇다고 해서 죽자 이 얘기가 아니고 죽는 걸 두려워하지 말고 오늘을 열심히 살자 이 얘기입니다. 뭔 얘기 하자 이렇게 됐지? 지금 너무 피곤한 상태입니다. 오늘 평소보다 근무 시간이 굉장히 짧은데 2시간 반이나 더 짧은데 최근에 계속 16시간 막 이렇게 탔죠. 이게 긴장이 좀 풀린 것 같아요. 30만원 이상 하다 보니까 이제 긴장이 많이 풀려버렸네. 충전소까지 가는데도 한 8km 정도 되는데 일부러 지하철 쪽으로 안 가고 여기 바깥쪽 문학터널 있는 쪽으로 해서 가고 있습니다. 뭐 들어오면 가는 거고 안 들어오면 뭐 없는 거고. 충전소 가면은 거의 오늘 영업 끝입니다. 십정동에서는 쉽사리 정말 동요할 만한 콜이 뜨지 않아요. 그래서 십정동이에요. 너무 피곤하네요. 바로 집으로 가도록 하겠습니다. 사고 날 것 같아요. 졸음 운전은 진짜 답이 없습니다. 저는 내일 다시 뵙겠습니다. 수고하셨어요.